안녕하세요. 리사입니다. 오늘은 시 한 편을 낭송하겠습니다. 서시, 윤동주, 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를 입새이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를 입새이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 부끄러움을 모르는 사람들이 너무 많네요. 그러면 마지막으로 저희는 이 배우와 ik사에 오는 사람.